애플조입니다. 자, 오늘은 리오님과 같이 세 번째로 배틀하기로 하겠는데요. 네, 바로 가겠습니다. You can't make me. 자, 6명 다 채우고요. 감사합니다. 상대가 고수가 달려서 멋지네요. 달려나고 왔어요. 저 실버예요. 멋지죠? Can't believe I have to do this. 일단 이렇게 가운데 제가 지금 풀건 못해요. 제가 이렇게 그 다음에 I low key wanna win this. 위로 올라가고 쉽다 쉬워. 내가 뭐가 쉽다 쉬운 거야. 이거 가재 탐랑 날렸죠? 가자. How much try harder? 지는 거 쉽다 쉬워. 아니 근데 이기는 거 쉽다 쉬워. 그리고 저 배 위에 달들이 있어요. 끝에 있는 가재 뱀. 아. Don't be salty. 갓. 분명히 뭔가를 발견했거든요. 그게 세명이 못해있구나. 아주 놀라운. 리오님 화이팅! 자, 하이프체도 떴고요. 이제 신박 갑니다. 에드거는 에드거랑 싸우지. 안돼, 하이프체이 날렸어. 누구라도 죽여야 되는데. 가재 후기시? 무빙 깔죠. 자, 이겼고요. This is so 오랜만에 lame. 이기네요. 자, Can't believe I have to do this. 팬 가겠습니다. Fantastic. Assault. 저 분노팩 있거든요. 같은 볼로는요. 저 에드가를 바꾸겠습니다. You got bad. 저번 보니까 제가 스킬로 이스라엘 캐리한다 편에 너무 좋았거든요. 스킨도 샀어요. 이제 무슨 스킨도 있는 건데. 저는 제일 좋은 게 아니 제 목표는요. 피기 스킨을 다 모으는 거예요. 그리고 배틀 시작합니다. 원투 쓰리 고. 빠바라. 저 왜 그래요? 안 되죠? 맞나? 여기 아무도 없네. 가운데로 가겠습니다. 이리 나와라. 움직이면 쏜다. It's sponsored by Cold Crunch cereal. 호잇! 자자자자자자 가고요. 자자자자. 팽 없어졌네. 르는 팽 아니라 리오님 없어졌고요. 마지막 파이퍼. 도커스에 껴서 죽을 것 같거든요. 그냥 뚜시다. 자, 오늘은 리오님이 목소리 소개 안 한대요. NO! 얘도 왜 또 까는 게 맞다니까. 그래, 지금 저도 다음 판에 보니까 죄송합니다.
예. 리오님 너무 좋고요. 이겼어. 삐기. 똥손입니다. 자. 예. 아, 브롤볼이군요. 자, 그럼 저 대리로 가겠습니다. Mr. Bat wants to play. 대리로 어딨지? 대리라! 사진진 분들은 알려주세요. 잠깐만요. 대리라! 네, 제가 생각합니다. 이거 좋은 스킨이 있어요. 이거만 자랑한 거예요. 자, 그리고 리오님은 말하고 리오님 말고 지금 다른 사람은 못 보겠습니다. 키링님. 결국은 죽었네요. 뭐야? 이거 가져갔네. 무섭네. 아, 네. 고수인 여러분들은 어딜 지릅니다. 너무 류님 패스 받았고요. 방금 저 숨 참았어요. 밑으로 떨어지는 줄 알았어. 운석이었어요. 스켈리! 안돼! 잘만. 안돼, 저거 스킨 뭐하냐고!